ดีค่ะ ยินดีต้อนรับสู่ช่องลุงเสือป้าสาแชนแนลนะคะ เดี๋ยวเราไปด้านหน้านะคะ ว่าเขาทำอะไรกันนะคะ เมื่อกี้เห็นป้าดานะคะ มาตามลุงเสือนะคะ ให้ไปยกอะไรช่วยนะคะ ข้างหน้าเนาะ เขาจะทำอะไรนะคะ เดี๋ยวตามไปดูกันนะคะ แล้วมันพวกกระเบื้องนี่ตั้งหัวอีกแล้ว อยู่อีกจัก 2-3 อาทิตย์ อ๋อ สั่งว่ะ ลงมา คนลุกแท้ 5 อาทิตย์มันเดียวกับพ่อแห้งแล้ว เกือบปูนขนาดเลย ไว้มันหนา บอกกันสองแถว มันหนาจังเลย เขาก็บอกมันยัง ก็หั่นละ มันหนาทางประตูเขาหั่น ว่าที่ว่าให้ยังให้คนที่มันลาดน้ำไหลลงเถอะ ก็เลยยังได้ปูกระเบื้อง เออ ปูกระเบื้องผัดหนาครึ่งหนึ่งบาดนี้ ป้าแล้วน้ำ ป้าน้ำ น้ำอยู่ไหน ไปให้หมดก่อน เดี๋ยวไปน้ำก็ได้ มันก้น ก้นนะ ครบแล้วบ่ ไปเอาธูปไหม เอา เอา เอาจังใด ยกตรงอันนั้นขึ้นเลย ไหว้ แม่นบ่ ได้ เจ้าสิไปเฮ็ดอันนั้นได้ จุดธูปขอขมาเพิ่นนะ ได้อยู่บ่ป้าไทบ้าน เออ ตอนนี้ก็ถ่ายไปก่อน ให้มันจบคลิปก่อน ถ่ายก่อน ตั้งไว้หัวผ้า โอ้ เอาไปไว้หัวผ้าเป็นไง นี่เนาะ โตบักงามบักกว้าง โอ้ย เด้ ไม่ได้ไป เอา โอ้ย โตบักงามไปจากบินค่ะ ในแถวสิ เดี๋ยวสิว่าวิทย์ เอาของคนมากเลย เฮ็ดเฮือนให้ใหม่ก่อน บาดนี้ ให้งาม เฮ็ดวิมาน วิมาน วิมานเลยบ่ วิมานพรหม เฮ็ดให้ใหม่ๆ ให้คือวิมานเลย โอ้ มีทั้งหงส์ มีทั้งนาค เป็นสาธารณะเพิ่นตัว บ่ เอาหงส์สาธารณะเพิ่นบ่ อันหงส์นาคครุฑ หงส์นาคครุฑ เป็นสาธารณะ หงส์นาคครุฑเพิ่นเดินทางไปเดินทาง ไป บอกเลยว่าสอง แต่เฮาเลือกหงส์กับนาคเนาะ เฮาก็เลือก แต่ว่าในหน้าบ้านนี่มีครุฑอะ ครุฑเอาต้นไม้เลยอะ เอาต้นครุฑมาปลูก เอาต้นครุฑมาปลูก ต้นครุฑอยู่ไส นั่น ใครเอาต้นครุฑมา ปล่อย พ่อชีวิตเข้ามันจังบ่เจริญก้าวหน้า เนี่ยสุดลง สุดลง เวลาพญานาคเอา มงคลเลย ไม้มงคลเนาะ เรียกครุฑ ไม้มงคลปลูกลานพญานาคเลยนะ เอา อยู่ไทยสวน ญี่ปุ่นกับเราก็ตอเดียวกันอยู่ปานนั้นเนี่ย มันมีเหตุมันอยู่ โอเค แล้วอะไรนี่กับป้าเฮา ซื้อของ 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 ไปขั้นไหนป้า ไปเข้าไปแล้ว ข้างในก็ได้ ซื้อยังไงหั่นน่ะ ไป ไปเลือกเลยค่ะ ป้าซื้อของ ซื้อของ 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 เอาแล้วใครจะพากลับไป เอาแอดมินตรงนี้อยู่เลย โอ้ย เอาอยู่ไปเงินไป ซื้อเลขไหน สีทำเหรอ ผู้เขียนรายการเขาไปซื้อ บ่ เขาต้องไปเบิ่งความหนาเหล็กก่อน อ๋อ อ๋อ แล้วร้านตัวเข้าไป ร้านตัวบ้านหมูน่ะนะ ร้านตัวเข้าไป สีทำนี่แหละง่ายสุดจะใกล้ๆ เปลืองราคาน้ำมัน น้ำมันยังเบิดที่นี่น่ะ แม่นน้ำมันแบบ โอ้ แวะปั๊มใดก็เบิด เพราะว่า ผู้เฒ่าไปเติมน้ำมันหรอบ่ เออ เอา ฮะ เออ ไปเติม ตัว มันเต็มถังอยู่เนาะ เต็มมาได้ มันว่าตัว ปั๊มก็เบิด ผลประโยชน์เนี่ยเขาจะคว้าเบิดมันเนี่ยพ่อเลยจ่ายผู้เดียว โดนแล้ว โดนแล้ว ความมืด ต้องบอกมีค่า อยากไปหันไป ตัวบอกยายพา บอกมีค่า บ่ ยายพาเราก็มีแต่ว่า บ่ นั่นแหละ บ่ เออ ให้เลยเหรอ บ่ แบบ เขาบอกให้เจ้าเติมน้ำมันเด้อ บ่ เราก็ว่าสิเลย ผู้เดินขับรถ สองคนนี่ก็ได้ ไปขับก็ได้ คลิปนี้ก็ขอจบไปเพียงแค่นี้นะคะ ป้าก็ไปซื้อของมาให้ช่างนะคะ เอาครับสอง ไอ้โคก ส่งเขาไปบอก โอ้โห แล้วไอ้โคก ไปจับเล็ก เอาไป ไปเรื่อย ไปเรื่อย เอิ้นจนตื่นติ จบคลิปก่อนนะคะ สวัสดีค่ะ